저기 해 들어오는 거 보이세요? 타프를 쳤는데도 약간 후덥지근한 게 봄 끝난 것 같아요. 여름 캠핑 시작이야. 아, 이번에 봄 캠핑 제대로 못했는데. 오늘 점심 메뉴는 회냉면에 소고기예요. 집 털어왔어요. 이건 세일. 그럼 빠르게 준비해볼까요? 이거 냉면 먹으려고 다른 것도 들고 왔어요. 집에서 가져온 얼음. 큰 거 같아. 저 이거 빨리 치울게요. 먹어볼까요?
소화시킬 겸 커피를 마셔볼까요? 물을 좀 끓여봅시다. 저 이거 사왔거든요. 사실 산지 벌써 4개월 됐는데 한 번도 못 썼어. 어떻게 하는 거지? 이렇게. 이건가? 오, 꽤 합격. 이러다 바로 먹을까봐요. 물 마실 거 좀만 빼두고. 바로 내리시고. 오늘의 원두도 콜롬비아입니다.
평일이라 그런지 사이트에 사람이 진짜 없어요. 이게 제가 약한 C동이거든요. 여기 저 하나, 저기 멀리 저랑 똑같이 벙커돈 쓰시는 분이 D 사이트에 또 한 분, 이렇게 한 동에 거의 지금 한 명씩밖에 없는 것 같아요. 전반적으로 다 조용하고 한산한 편인 것 같아요. 이 아래도 한번 보여드릴까요? 여기가 A동, 저기가 B동, 그리고 저 위에 하늘이 E랑 F, 옆에는 매점. 확실히 돔 텐트가 바람에 강한 것 같아요. 오늘 텐트 없이 타프만 쳤더니 장난이 아니네, 바람이. 지금 고생이 많아요, 우리 초록이가. 바람이 너무 많이 불어서 결국 이거 끈 다 3개씩 달았어요. 오늘 팝콘 튀겨 먹으려고 갖고 왔어요. 대박. 이걸 원한 게 아닌데. 찾으면 안 될까? 대박. 저거 필요 없었구나. 팝콘 터지나 봐. 한번 열어볼까? 대박. 어머. 깜짝이야. 저거 불 좀 붙게 두고 저는 요거 정리를 좀 할까봐요. 집에 가야 되니까. 이제 1시간 반 남았어요.
나 왜 이렇게 됐어? 이건 먹어야겠죠? 어머, 어머, 어머. 어머. 아니, 이거 다 타는데 어떻게 굽는 거야? 에이. 좀만 더 이렇게 물 치우고 꼬치를 밖으로 빼면 모르겠다. 빨리. 야, 뭐? 아니야 이거? 짠.
7시에 갈라 그랬는데 벌써 8시예요. 괜찮아요. 내일에 제가 더 피곤하죠 뭐. 여긴 밤이 참 예쁜데 아쉽다. 제가 또 끄자. 그럼 여러분, 저는 또 다음 캠핑으로 올게요. 안녕.